จะรอดไหมจะรอดไหมโอ้ my god โดนแน่ black light ต้องเห็นนะ this one yeah ยังไม่จะเพิ่งเอาไปเชื่อยูยูก็เหอนะว่าเอ้ยฮัลโหลอีเฟนโอ้ฮ่าไม่มีเสาเลยเหรอวึงวึงวึงสวัสดีค่ะทุกคนกลับมาเจอกันอีกแล้วนะคะในคลิปอะไรก็ไม่รู้วันนี้อยู่กันกับทุกๆคนเนาะกับสตีเฟนออฟเฟอร์แล้วก็พี่อเล็กซ์ออฟเฟอร์แล้วก็ชีโบนะคะจริงๆวันนี้เนี่ยเป็นคลิป5ต่อแหละครั้งที่แล้วเนี่ยไปช้อปปิ้งให้สตีเฟนมาแล้วเนาะแล้วก็คือหลายคนเล่าลือมากว่าอยากดูสตีเฟนออกไปช้อปปิ้งให้ชนีบ้างวันนี้กลับมาพร้อมกับภารกิจส่งพ่อบ้านใจกล้าไปช้อปปิ้งเครื่องสำอางให้ชนีกันในวันนี้เพราะว่าส่งสตีเฟนไปช้อปปิ้งให้คนเดียวเนี่ยก็กลัวว่าจะได้เครื่องเขียนมากลัวว่าจะยากไปนิดนึงวันนี้เราก็เลยมีผู้ช่วยมาให้ก็คือพี่อเล็กมาช่วยให้การช้อปปิ้งครั้งนี้ปังปังพี่น่าจะให้ชายหนุ่มของเราทั้งสองคนนะคะไปซื้อเครื่องสำอางเพื่อที่จะมาครีเอทลุคโทนส้มให้เราจะเป็นส้มโทนอิฐส้มเกาหลีส้มปมแดงส้มเจียต้มมาลาซ่ามาลงไงเด็กเกิดทันไหมตอนเนี้ยฟังทดสอบ cover เป็นบตบกแหละจังหวะนี้ Are we going for funny or are we going for seriousJust depend on you. I've got something in my mind. มันจะแบบส้มส้มบ่มแดดหรือว่าส้มน้ำหน้าดูกันวันนี้ก็คือโบมาเป็นหน่วยซ้ำเติมเฉยๆแหละเพราะฉะนั้นวันนี้พ่อบ้านใจกล้าออกไปซื้อเครื่องสำอางให้ภรรยากันค่ะThat big ovation ever.So we're now at Westfield. วันนี้จะมาช้อปปิ้งกันที่นี่นะครับ Yeah. So we might be able to come down here in a bit. I think we'd probably be able to find everything in Boots, but like we could just like kind of look around first. Yeah. Boots นะครับ They look pretty empty. ทำไมมันแบบโล่งๆเนี่ยคือทำไงคือไม่ขายแล้วเครื่องสำอางหรือยังไงตรงนี้ดูคนเยอะๆมากกว่าน่าจะ work กว่าHe hasn't got a clue. NYX liquid. Wait, first item. That says orange. Just look for anything that says orange. Concealer. Concealer. Orange concealer. What the f***? Sure. That is very orangey to very be fair. Very orange. Something thing. Try it on. Try it on. That's orange as well. Yeah. What's this one? Medium. Deep. What? What? Dark circles. It's not quite orange, is it? Peach is orangey, isn't it? Correcting liquid primer. What's the primer? I don't know what a primer is.I'll get one of those. จะรอดไหมจะรอดไหม Okay, so concealer is different to foundation, alright? I think so. Concealer is like just for like your spots and stuff. That's why it's like so small. Right. Stephen กำลังเลือกด้วยความขมักเขม้น Oh, okay, lipstick. Shine lip. Oh, well, actually, we've already got yeah, something. Yeah, we already got right? lipstick. This is a lipstick. Options I didn't know about. Velvet Rouge Edition. No idea.นี่คืออะไร makeup preparation ตรงนี้ดูไม่น่าจะส้มนะ concealer Steven บอกว่าให้ดู concealer สีส้มจริงๆ concealer มันก็จะแบบสีเดียวกับผิวมากกว่ามันไม่ค่อยมีสีส้มมากคือส่วนมากที่เป็นสีส้มที่ออกมาหาเนี่ยมันจะมีแต่แบบพวกลิปทาปากทั้งนั้นเลยชุดก็จะยากๆหน่อยนี่แหละ face form contouring and blush palette shit it doesn't go back fuck help me help meFoundation, is it like powder? Bro, that's not orange. Oh my god. งุนงงงุนงงนั่นคืออะไร Isn't it peachy? Peachy, peachy ก็ส้ม Eyeliner, orange eyeliner? อะไรอ่ะ Yes, no, yes, yes, going. Don't know what the f*** it is, but okay. มีความงงงงนี่แบบอยู่ในดงชนีมากเลยนะครับEveryone else seems to be knowing what they're doing except us. Yeah, girls walking around the store probably looking like, what the hell? What are you guys doing in here? That's something orange. Yeah. Take it. Take it. Take it. Glitter, glitter, glitter. I see glitter. Orange glitter. Not really. What is it? I like the pigment. Let's take one of those. Is that the right color? ตอนแรกก็เลือกพิถีพิถันตอนนี้ก็ไม่ค่อยพิถีเท่าไหร่ละ Maybe we need one.What's that? Like a eyeshadow palette. Golden peach. Everything seems to be peach. Try that one. Yeah. Do you want to try the fireball as well? Yeah, we can mix them.
Yeah, let's see. Ooh, that's very orange though. Throw in. This one's very orange. Yeah, throw in one. Intense color. ทำไมลิปสติกมันมีสองข้างอ่ะอ่า oh it's a lip gloss and something else quite pink very pink try that ตอนนี้เยอะมากแล้วมั่วมาก glow monomore highlight drops you can try that what is it again so I'm assuming like you use like your oh boy oh my god นี่ก็คืออะไรมีความเช็ดกางเกง number 7 oh I see something glittery oh but it's blackWhat? I don't get it. Why is it red but it's not red inside? มีความ self checkout. โอ้โห15ปอนด์นั้นเมื่อกี้คืออะไรมันคืออะไรก็ไม่รู้ล่าสุดมีความบัตรบูธจ้าธรรมดาที่ไหนเดี๋ยวเราก็จะลองไปเดินต่อลองดูว่าจะหาได้ไหมผลิตภัณฑ์เกี่ยวกับตาถ้าเจอก็ดีถ้าไม่เจอก็ใช้ที่เมื่อกี้ซื้อมาแล้วกันเนาะร้านที่มันเป็นแบบร้านแบบเดี่ยวๆอย่างเงี้ยคือมันไม่ค่อยมีคนอะแล้วคือแบบรู้สึกว่าถ้าเดินเข้าไปเนี่ยก็จะแบบโดนพนักงานพุ่งเข้ามาหาเอาอะไรดีคะสองคนนี้ก็ไม่รู้ว่าจะเอาอะไรก็บอกว่าอ๋อก็เดินเดินดูดูจิ้มๆอะไรต้มๆก็หยิบมาใครทำอะไรก็ไม่รู้เหมือนกัน destination ถัดไปของเรา John Lewis กลายเป็นเริ่มแบบราคาสูงขึ้นมาละก็อาจจะไม่ค่อยเหมาะกับเราเท่าไหร่ในการ experiment ครั้งนี้ตรงนี้มันก็มีนะแต่ว่าคือซื้อชิ้นหนึ่งก็จะราคาเท่ากับที่เราซื้อเมื่อกี้ทั้งหมดที่บูธอะโอเคออกไปดีกว่าไม่ใช่ที่ของเรา very quick based on price points ไปดูร้านที่แบบร้านเล็กๆมีหลายๆอย่างโอเค so I was thinking since we're doing makeup come all right you got me yesไหนๆเราก็ทำแบบเมคอัพแล้วใช่ไหมก็แบบลองดูสีผมเซมิเพอร์มานันต์มีไหมแบบสีส้มอะไรเงี้ยเผื่อเราจะเข้าลุคกันไงเอายังไงก็คือแบบสเปรย์ครั้งเดียวแล้วก็สามารถสระออกได้เลยไปไหนสตีเฟนบ้านกลับบ้าน I think this is gonna be fun let's see how it goesคือผู้ชายหายไปนานมากเกิดมาเยอะแยะ Liquid foundation yay cream lipstick บอตบกอบอตบกันนะ yeah ให้โชคดีค่ะ born to glow ที่แห้งยิ่งกว่าคืออะไรเห็นสติ๊กเกอร์นี่ไหม try me คืออะไรเอาของนี่คือหยิบไอ้อาวเทสเตอร์มาเว้ยสติ๊กเกอร์พีฟไม่เข้าแล้วก็คือแบบนางก็แกะสติ๊กเกอร์ด้วยความที่แบบเปิดมาแล้วที่มันยังไม่ได้ใช้ยังไม่ได้ใช้เอิ้นงั้นเอามาเนี่ยแหละ so we got the tester so yeah แล้วมันคืออะไร I don't know ที่ชอบที่สุดคืออะไร in order to create orange look นะคะทุกคนอย่าลืมส้ม we got glow monomore illuminate blush palette what's a blush paletteคือผู้ชายเป็นอะไรที่ต้องแบบฉงนกับสิ่งฉงนสนเทศเรายูต้องใช้ด้านนี้ทาไม่บอก try to use aesthetic นะทุกคนคือสวยงามความสวยงามต่างๆ aesthetic which one's it so that one so this one yeah this one as well at the same time and this one คือทำหักทุกอย่างยังไม่ทันลงหน้ากูเลยColor correcting primer base correct ดูปริมาณ primer base are you ready for beige ก็มีโอ้ยช่วยมาอยู่บนฝาด้วยเฮ้ยแต่ในกล้องก็ดูไม่ค่อยออกดูในกล้องก็ไม่แย่มากรู้สึกแทนขึ้นนิดหน่อยแบบนี้ทำไมต้องทำปากกันนะจริงอยากได้ออเรนจ์กูก็สั่งออเรนจ์ให้มึงตั้งแต่เบสเลยกูเตียงมึงแล้วไม่ฝากตัวชุดใหม่ของการแต่งหน้าคนสีส้ม What's next นี่แค่เบสมีคอนซีลเลอร์ออเรนจ์เดี๋ยวนี้เขาไม่มีเทนหน้าเทาแล้วนะจ๊ะเขาเทนหน้าส้มโอ้โหคอนซีลแปลว่าปกปิดเนาะเป็นด่างแล้วอะตรงแดดนี้เริ่มแพ้อาการแพ้มาที่พังอะฟาวเดชั่นเชื่อขาวประสบการณ์ในการแต่งหน้าหนูตายแล้วเลือดส้มแล้วชีตอนนี้มึงเป็นปานด้านซ้ายถ้าโทษหน้ามึงจะเป็นปานคุณซิม
แค่ว่าจันเซียวมันเป็นละมูดแต่มันคือปอบุญจีนสี It's orange look หวังเฉาหมาในการใส่หน้าให้ปอบุญจีนเชฟสีหน้า Am I on focus now Yes จีบอยู่ก็จีบอยู่ที่มืออะมือเหมือนแบบใส่แว่นกันแดดแล้วไปนอนกลางแดด What is your reference exactly guys? Orangey Whatever this orange แต่งหน้าทนส้มจริงได้อยู่ได้ตรงตามเล็บกูถือว่าบีฟโอเค Clearly a two dog foundation เฮลบอยเปล่ามาจากดาวอะไรอ่ะมือโอ้โหมือมาจาก Yeah Got it เห็นหนอสีเห็นหนอสีอ่ะคนที่เขาแต่งตัวแล้วแบบว่าทาสีทองเออที่เป็นทาสีเงินทาสีทองเป็นบรอนซ์ทั้งตัวเป็นบรอนซ์แล้ว you can be that เฮ้ยก็ลุกปะทูอยู่นะจากปะทูมาแล้วอ่ะก็มีแบบอารมณ์เราสุดยอดของฟิวซี่บ็อกเกอร์ก็คือเลยประจำเลยโอ้โหเสียงสูงไฮโดนไลท์ดิสวันดาวันคุณนึกว่าเป็นโซล่าเซลล์รับไปในกระจกจ้าไงจ้าไฮไลท์ขึ้นมาจมูกจ้านั่นแหละค่ะอวตารมาแล้วนะคะวากานดา forever เฮ้ยเขาดับอย่างตั้งใจมากมึงเกรงปากแบบโบก็ดูสนุกนะตอนแรกก็เหมือนจะช่วยเพื่อนนะโดนแน่หัวเหมือนซีนในหนังฆาตกรรมใช่ใช่ yeah just draw it draw it ทำไมตาอยู่สมและตอนนี้พี่ได้สูญเสียดวงตาไปแล้วนะคะจุดนี้ตอนนี้พี่มองบนจริงๆแต่จริงๆนะจริงๆนะเขียนของตาล้างตอนนี้หลับตาก็ได้เหรอหน้าโบแบบ Ariana Grande เวอร์ชันแบบ Thank you next Go for the yellow one This one yeah This one on the top yeah This one on the bottom The one next to it They know what they're doing Like Yep yep go top I'll go bottomมันจะเพิ่งออกไปเชื่อคือมันต้องอยู่บนเปลือกตาเว้ยแต่มันลงมาที่โหนกแก้มหมดเลยเอาพับพิกเมนต์ครัชชายนี่ชายนี่หน่อยอะหนูนั้นน้องเจ็บโตไม่ทันแบบไม่มีใครเมื่อกี้เป็นเขมรลิงดิงดิงดิงลิงดิงลิงดิงดิงดิงเราไปแล้วเขียนให้มันโดนคิวด้วยดิว้าวป่วยจอดรถจ้ะแม่โอ้ยตัวทั้งหมดทั้งโคโอ้ตายค่ะส้มมีคือแบบแบล็คไลท์ต้องเห็นนะแต่เอามาสวยเพราะมันเข้ากับสีผิวเดี๋ยวๆยังไงเหมือนบีทบ็อกซ์อะเนาะเฮ้ย Now it's the question like can we spray the hair or not really ผมด้วยเหรออ๋อคุณเมอร์ please ไม่มีคำว่านิดหรอโอ้ไอโอ้โหMaybe read this. ไม่อ่านฉันก่อนนะไม่เห็นอะไรผีตายโอ้ my god It's glow underneath คือเราชอบที่แบบให้โจทย์ว่าลุคโทนส้มก็คือแบบก็ส้มจริงมาจนถึงผมอะ Yay this is the outfit look ค่ะเหมือนกูไปหาซ้อมตกนรกอะไรอย่างเงี้ยวันนี้เรายอมให้ส้มกันมาได้ขนาดนี้เพราะว่าคลิปวันนี้ของเราสนับสนุนโดย Jewelry Cupcake แค่รสส้มหวานอมเปรี้ยวอร่อยทุกชิ้นฟินทุกครั้งโยงมาตั้งนานขอขายของหน่อยเด้อหมดยุคการเนียนขายแล้วขายก็เหมาะขายไม่รู้ว่าทิวเบอรี่หรือหน้าดิฉันส้มกว่ากันจังหวะเนี้ยมี3รสด้วยกันนะทุกคนส้มสตรอเบอรี่ยอกเกิร์ตแล้วก็รสใหม่บลูเบอรี่นะจ๊ะทิวเบอรี่เจ้าเก่าเจ้าเดิมของเราเขาไม่ได้มีแค่คุกกี้แล้วนะคะนางมาเป็นเค้ก Come on we've been waiting to eat this มาลองชิมกันดีกว่าค่ะชิมอะไรก่อนชิมทุกอันเลยเนี่ยเปิดซองปุ๊บได้กลิ่นผลไม้ปั๊บนะคะคือดิวเบอรี่เขาดังเรื่องกลิ่นจริงๆนะอะไรก็ตามของดิวเบอรี่อ่ะคือแบบพอเปิดปุ๊บคือได้กลิ่นผลไม้ก่อนเลยอ่ะให้ดูความเยิ้มของไส้เค้กเขาเนื้อละเอียดนะไส้แยมเขามันไม่แบบไม่เป็นคลอสเตอร์มันแบบมันไม่เป็นก้อนๆอ่ะมันแบบไส้มันมีความแบบเยิ้มอ่ะแล้วมันไม่ไหลมันไม่แบบว่าคือแบบไม่ได้แบบเลอะอ่ะคือพีทชอบเค้กรสส้มอยู่แล้วรู้สึกว่าเนี้ยทำถึงรสเค้กรสส้มดูจากสีหน้าก็รู้ว่าชอบเป็นคนชอบต้มของหน้าเวอร์เห็นก็รู้เลยนะล่างอ่ะออกทุกผมขนนะจุงให้ดูรีแอคชั่นพี่อเล็กที่แบบตอนเปิดเมื่อกี้แบบ
เอออีรสสตรอเบอรี่มันมีความแบบว่านมนมนมนิดนึงนวลนวลมันไม่เชิงนมมันแบบมันนวลนวลอ่ะมันต้องไปลองเอาจริงๆสตรอเบอรี่แบบเปิดมาแล้วจะได้กลิ่นยอกสังเกตเวลาพูดคำว่าโยเกิร์ตอะภาษาอังกฤษอะจะแบบยอเกิร์ตยังไงนะจะคอยไงคะยอเกิร์ตอ่าเป็นบลูเบอร์รี่ที่ค่อนข้างเข้มคำว่าบลูเบอร์รี่เนี่ยภาษาอังกฤษอะเวลาที่อ่าน British way ก็คือ blueberry blueberry strawberry blueberry เช่นเดียวกันแบรนด์นี้เราก็จะอ่านแบบ British ว่า dewberry dewberry เชื่อมโยงเก่งกว่าแกดแพดก็คือคลิปที่ฉันในวันนี้เองกับลุคส้มของเรานะคะเพราะว่าอะไรขายดิวเบอรี่รสส้มและรสอื่นๆสตรอเบอรี่ยอเกิร์ตและบลูเบอรี่ด้วยนุ่มเนียนหอมฉ่ำมงตรงคอนเซ็ปต์เมคอัพวันนี้เป๊ะเน้นลงคำว่าเป๊ะพกพาง่ายติดตัวไปกินที่ไหนก็ได้หาซื้อได้แล้ววันนี้ที่ 7-Eleven และร้านค้าชั้นนำทั่วไป That's it for today guys Thank you for watching up to this point นะคะต้องขอขอบคุณ Dewberry มากๆที่สนับสนุนพวกเราและขยันป้ายยาพวกเราอย่างเสมอมาดูรายละเอียดเพิ่มเติมกันในที่ Facebook Dewberry Thailand นะคะขายของหน่อยอย่าว่ากันนะวันนี้ไปก่อนละบายเชียร์เชียร์คิดว่าตัวเองเป็นใครไม่งั้นทุกคนที่กินแล้วน่ารักไปเย้Oh shit, I bought the tester. Oh shit. Okay, we should change it. นี่คือแบบไปหยิบตัวเทสเตอร์มาเฉยกำลังจะจ่ายตังค์คือล่ะ I think it's not enough. Yeah. Okay, เราจะเอาเทสเตอร์ไปนะครับ Trying, it's trying, it's trying. นี่ก็คือแกะสติกเกอร์เทสเตอร์ออกแล้วก็ปี๊บเลย Too lazy to go back, so just buy the tester. เป็นยังไงล่ะพ่อบ้านใจกล้าของพวกเธอน่ะปากกูคือแบบเรื่องแสงในที่มืดหรือเปล่าฉีกทุกกฎแต่งหน้าโทนส้มส้มพีชส้มอิดถอยไปเลยเป็นมิติใหม่มิติลี้ลับก็คือตรง reference เขาแหละน่ากลัวมากแม่